వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా బాగున్నాను ఫ్రెండ్స్. ఈరోజు ఒక మంచి హెల్త్కి సంబంధించిన వీడియో చేశాను. అది మీకు చూపించే ముందు ఒక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఎవరైతే నా ఛానల్ని కొత్తగా చూస్తున్నారో దయచేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ పైన క్లిక్ చేయండి. నేను పెట్టే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ రూపంలో మీ దాకా వస్తుంది ఫ్రెండ్స్. ఇక లేట్ చేయకుండా నేను హెల్త్కి సంబంధించిన వీడియో ఏంటో చెప్తున్నాను. అది ఏంటంటే దగ్గుకు సంబంధించింది. ఈ చిట్కాలు ముఖ్యంగా మా ఇంట్లో పెద్దవాళ్ళు అలాగే చిన్నపిల్లలకు కూడా నేను చెప్పే చిట్కాలు మీరు పాటించవచ్చు. ఇప్పుడు నేను 1 by 1 ఎలా పాటించాను, హోమ్ రెమెడీస్ ఏమేమి తీసుకుంటే మనకు కాఫ్ అనేది తొందరగా కంట్రోల్ అవుతుంది అని చెప్తున్నాను ఫ్రెండ్స్. ఇక లేట్ చేయకుండా నేను వీడియో చూపించేస్తాను. ముందుగా ఫస్ట్ రెమెడీ నేను చెప్తాను. ఫస్ట్ రెమెడీ ఏంటంటే 1 గ్లాస్ ఆఫ్ వాటర్ అలాగే కొంచెం రాళ్ళు ఉప్పు వేసుకొని బాగా బాయిల్ చేసి అందులోనే హాఫ్ టేబుల్ స్పూన్ మీరు పసుపు వేసుకోండి. ఈ పసుపు అనేది చాలా న్యాచురల్ యాంటీబయాటిక్ కాబట్టి చాలా బాగా ఎఫెక్టివ్గా మనకు దగ్గుకి పనిచేస్తుంది. కాబట్టి మీరేం చేయాలంటే ఈ మూడింటిని బాగా కలిపి నీళ్లు చల్లారిన తర్వాత గాగుల్ చేశారంటే ఇలా రోజుకి 3 to 4 times కానీ ఎక్కువగా దగ్గు ఉన్నప్పుడు కనీసం 5 times అన్న మీరు పాటించండి. చాలా మంచి రిలీఫ్ అనేది ఇస్తుంది. ట్రై చేసి ఈ రెమెడీని చూడండి ఫ్రెండ్స్. అలాగే ఈ టర్మరిక్ అనేది ప్యూర్ తీసుకున్నారంటే చాలా బాగా పనిచేస్తుంది. మామూలంగా మీరు కొనే మార్కెట్లో పసుపు అయితే అంత క్వాలిటీ ఉండదు. కాబట్టి నేను చెప్పేది ఏమంటే ప్యూర్ మీరు పసుపు కొమ్ములు మార్కెట్లో తెచ్చుకొని బాగా దంచి దాన్ని కావాలంటే మిషన్కి వేసుకొని ఆడించేసి పెట్టుకోవచ్చు. ఇలాంటి పసుపు అయితే చాలా బాగా పనిచేస్తుంది ఫ్రెండ్స్. ఈ రెమెడీ అనేది ట్రై చేసి చూడండి దగ్గుకి. సెకండ్ రెమెడీ చెప్తున్నాను ఫ్రెండ్స్. సెకండ్ రెమెడీ అనేది వామాకు అంటాము. ఇంకా చెప్పాలంటే కర్పూరవల్లి అని కూడా అంటాము దాన్ని. ఆ ఆకుని ఇది అజ్వైన్ లీవ్స్ అని కూడా అంటారు. ఈ ఆకుని పెద్దవాళ్ళైతే డైరెక్ట్గా మీరు బాగా నీట్గా కడిగేసి ఉప్పు వేసి అందులో నోట్లో పెట్టుకొని నీట్గా నమిలి తినేయచ్చు ఫ్రెండ్స్. ఇలా ఎక్కువగా దగ్గుతో బాధపడేవారైతే ఈ ఆకుల్ని కనీసం అంటే రోజుకి ఒక 5-6 ఆకులు కానీ తినేసేయచ్చు. లేదు అంటే మీకు అలా అవ్వదు అంటే తినడం కుదరదు అంటే మీరు ఈ ఆకుల్ని బాగా స్క్వీజ్ చేసేసి ఆ రసాన్ని తీసి ఆ రసంలో కావాలంటే మీరు తేనె కలుపుకొని తాగవచ్చు. చిన్న పిల్లలకైతే మీరు ఇలాగే ఇవ్వాలి. ఎలాంటి ఏజ్ అయినా ప్రాబ్లం లేదు, ఇందులో చిన్న ఏజ్ అయినా ప్రాబ్లం లేదు. ఈ ఆకుని ఇవ్వవచ్చు మీరు. వామాకుని పూర్తిగా మీరు స్క్వీజ్ చేసిన దాంట్లో మీరు తేనె ఒక 1 tablespoon or 2 tablespoons కలిపి మొత్తాన్ని మిక్స్ చేసేసి కంటిన్యూ ఎంటైర్ డే అట్లీస్ట్ మీరు 3 times ఇవ్వాలి చిన్నపిల్లలకైతే. పెద్దవాళ్ళైతే కనీసం 5 tablespoons అయినా తాగండి, లేదా 5 ఆకులైనా తినండి. డైరెక్ట్గా ఉప్పులో అయినా తినొచ్చు, తేనెలో అయినా కలుపుకొని తినేసేయచ్చు ఫ్రెండ్స్. అంత బాగా పనిచేస్తుంది. ఇది నేను చెప్పిన నెక్స్ట్ రెమెడీ. వాము ఆకు అనేది చాలా బాగా పనిచేస్తుంది ఫ్రెండ్స్. ఎంత బాగా పనిచేస్తుంది. మీరు ఇంట్లో ఎలాగో మొక్కలు అనేది పెంచుకుంటూ ఉంటారు కదా, ఈ ఆకు కనీసం ఒక చిన్న మొక్క తెచ్చుకొని మీరు ఇంట్లో పెట్టుకున్నారంటే చాలా బాగా వస్తుంది. నేను ఇప్పుడు మా ఇంట్లో చెట్టు చూపిస్తాను, ఎలా ఉంటుంది కర్పూరవల్లి అనేది కూడా చూపిస్తాను. ఎవరైతే చూడలేదో ఖచ్చితంగా చూసేయండి ఫ్రెండ్స్. ఇలా ఉంటుంది, చూసారు కదా మా చెట్టు ఇలా ఉంది. చూడండి ఎంత బాగా వచ్చిందో. చూసారు కదా ఎంత నీట్గా వస్తుంది ఫ్రెండ్స్. ఇది నేను 3rd time 4th time పెట్టాను ఈ చెట్టు. పూర్తిగా మా ఇంట్లో పాప అయితే అసలు బయటికి వెళ్ళినప్పుడు లోపలికి వచ్చినప్పుడు ఈ ఆకుల్ని లాక్కొని నీట్గా కడిగివమ్మ తింటాను అని చెప్పేసి అది లాక్కొని వచ్చి రోజు తింటుంది. డైరెక్ట్గా తింటుంది తను. అంత బాగా తనకి ఇష్టము వామాకు అనేది. అలా చిన్నపిల్లలకు కూడా చాలా బాగా పనిచేస్తుంది ఈ వాము ఆకు అనేది. దగ్గుకి చాలా బాగా ఎఫెక్టివ్గా పనిచేస్తుంది. ట్రై చేసి చూడండి ఫ్రెండ్స్ ఇది కూడా. అలాగే ఈ ఆకులో మీరు దృఢంగా ఉన్న ఆకుల్ని మీరు తీసుకొని బజ్జీలు కూడా వేసుకోవచ్చు. చాలా రుచిగా ఉంటాయి. మీరు సేమ్ మిరపకాయ బజ్జీలు ఎలా వేసుకుంటారో అలా నీట్గా వేసేసుకోవచ్చు ఫ్రెండ్స్. చాలా బాగా ఉంటాయి. అప్పుడప్పుడు ఇలా ట్రై చేసి చూడండి, హెల్త్కు కూడా చాలా మంచిది. ఇకపోతే నేను నెక్స్ట్ రెమెడీ చెప్పేస్తాను. ఇది 3rd రెమెడీ ఏంటంటే జింజర్. ఒక చిన్న 1/2 inch అనేది మీరు పడుకునేటప్పుడు పంటి కింద పెట్టుకొని
చిన్నగా చ్యూయింగ్ గమ్ చేసుకొని పడుకున్నారంటే మీరు పడుకునేటప్పుడు దగ్గు అనేది రాకుండా ఉంటుంది. అలాగే నార్మల్గా చాలా అనీజీగా ఉంటుంది, గొంతులో ఇచ్చింగ్ అనేది ఎక్కువగా ఉంటుంది దగ్గు ఉన్నప్పుడు. సో ఇవేవి రాకుండా పంటి కింద పెట్టుకొని పడుకున్నారంటే ఈ 1/2 ఇంచ్ జింజర్ అనేది చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. మాకైతే చాలా బాగా పనిచేస్తుంది ఫ్రెండ్స్. మామూలుగా మీరు దగ్గుకు కానీ కోల్డ్కి కానీ హాస్పిటల్స్కి వెళ్ళారంటే డాక్టర్స్ ఖచ్చితంగా మనకు యాంటీబయాటిక్ రాసిస్తాడు. అది మనం అవాయిడ్ చేయాలి, ఎందుకంటే ఫ్యూచర్లో మనకి వచ్చే పరిణామాలు ఎక్కువగా ఉంటాయి ఇందువల్ల, ఈ యాంటీబయాటిక్స్ వల్ల. సో నేను దాదాపుగా అవాయిడ్ చేస్తాను ఇలాంటి వాటికి. ఇప్పుడు ఇంకొక రెమెడీ చెప్పేస్తాను, లాస్ట్ అండ్ ఫైనల్ రెమెడీ. ఈ దగ్గు ఎక్కువగా ఉన్నప్పుడు మీరు ఏం చేయాలంటే ఉదయం లేవగానే జింజర్ వాటర్ బాగా బాయిల్ చేసేసి కొంచెం ఒక 1/2 ఇంచ్ కానీ 1 ఇంచ్ కానీ నీళ్ళను బట్టి మీరు జింజర్ వేసుకొని బాగా దంచి వేసేసి ఒక 5 మినిట్స్ బాయిల్ చేయండి. అందులోనే 1/2 లెమన్ వేయండి, అలాగే కొంచెం తేనె రసం కలిపేసి మీరు కావాలంటే ఉదయం అట్లీస్ట్ ఈ దగ్గు కంట్రోల్ అయ్యే వరకు 4 to 5 డేస్ తాగండి. ఇప్పుడు నేను చెప్పిన ఈ 4 రెమెడీలు మీరు పాటించినట్లయితే అసలు మీ దరిదాపుల్లోనే ఉండదు ఫ్రెండ్స్ దగ్గు అనేది. ట్రై చేసి చూడండి, ఇది చిన్నపిల్లలకు కూడా వర్కౌట్ అవుతుంది, అలాగే పెద్దవాళ్ళు కూడా ట్రై చేసి చూడొచ్చు. చూసారు కదా ఫ్రెండ్స్, నేను చెప్పిన ఈ చిట్కాలన్నీ మీరు పాటించినట్లయితే ఖచ్చితంగా మీకు బెస్ట్ రిజల్ట్ అయితే వస్తుంది. నేను హామీ ఇస్తున్నాను, ఎందుకంటే మా ఇంట్లో కూడా చిన్నపిల్లలు ఉన్నారు. నేను వాళ్ళ కోసం నేను ఇదే ప్రయత్నాలు చేస్తాను. హోమ్ రెమెడీస్ ద్వారానే దాదాపుగా ఈ కోల్డ్కి కానీ కాఫ్కి కానీ ఇలాంటి వాటికి నేను చిన్న చిన్న జబ్బులకు కంట్రోల్ చేసుకుంటాను ఈ హోమ్ రెమెడీస్ ద్వారా. మీరు కూడా తప్పకుండా ట్రై చేసి నాకు కమెంట్ చేయండి. అలాగే ఎవరైతే ఈ వీడియోని చూస్తున్నారో దయచేసి లైక్ చేయండి, అలాగే మీ ఫ్యామిలీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. అలాగే మరొక మంచి వీడియోతో మీ ముందు ఉంటాను. అంతవరకు బాయ్ బాయ్ ఫ్రెండ్స్.